지금 이렇게 왔어요. 날씨가 진짜 너무 좋네요. 저는 지금 찜질이랑 숯가마도 하려고 도두 해수 찜질방에 왔습니다. 이제 그러면 한번 들어가 보도록 할게요.
개 드린다고 드렸는데 저것도 큰 거거든요. 찜질방으로 가볼 겁니다. 전화는 고생 모르니까 이걸 나온다. 이게 질직이냐? 이나 뭔일 어서 그리고 나갔네. 그러면서 사다하고 굳이 맞춰가지고 나도 전화를 보니까 몇 시간씩 어디라고 그냥 나가래. 내가 신경 안 받는 거잖아. 지금 나가는 건 있어. 돌아가고 딱 신고 내가 뻗고 내가 그만 내려가고 사람 그것도 안 해주고